గైస్ యాజ్ యూ నో ఎస్టర్డే అహ్మదాబాద్లో ఒక ప్లేన్ క్రాష్ అనేది జరిగింది అండ్ ఆ ప్లేన్ హాస్టల్ మీద క్రాష్ అయింది. అక్కడ చాలామంది స్టూడెంట్స్ ఉన్నారు అండ్ అందులో 5 మెంబర్స్ స్టూడెంట్స్ చనిపోయారు అండ్ ఒక డాక్టర్ కూడా చనిపోయారు. మిగతా 50 మెంబర్స్ స్టూడెంట్స్ ఇంజర్డ్ అయ్యారు, కానీ ఇది కూడా ప్రాపర్ కౌంట్ కాదంట. అండ్ బ్యాడ్ లక్లీ ప్లేన్లో ఉన్న అందరూ ప్యాసింజర్స్ చనిపోయారు. 241 మెంబర్స్ చనిపోయారు, కానీ అందులో ఒకడే లక్కీయెస్ట్ తనే రమేష్ విశ్వాస్ కుమార్. తను ఒక్కడే సర్వైవ్ అయ్యాడు అంత పెద్ద యాక్సిడెంట్ నుండి. ఎందుకంటే తను ఎమర్జెన్సీ ఎగ్జిట్ పక్కన కూర్చున్నాడు. సో యాక్సిడెంట్ అయిన వెంటనే తను ఆ ఎమర్జెన్సీ విండో నుండి జంప్ చేశాడు, కాబట్టి తను ఒక్కడే సర్వైవ్ అయ్యగలిగాడు. అండ్ ఈ యాక్సిడెంట్లో గుజరాత్ మాజీ ముఖ్యమంత్రి అయిన విజయ్ రూపానీ కూడా చనిపోయారు. అండ్ ఇంకో అప్డేట్ ఏంటంటే చనిపోయిన వాళ్ళ ఫ్యామిలీస్కి టాటా గ్రూప్స్ 1 crore ఇచ్చి హెల్ప్ చేస్తా అన్నది. అండ్ అలానే ఇంజూర్డ్ అయిన వాళ్ళ బిల్ కూడా టాటా గ్రూప్సే పే చేస్తా అని చెప్పింది.